พี่น้อง มื้อนี้ข้อยสิมาเว้าข่าวดราม่า สูตรน้องยูกิ เพ็ญผกา ยูกิ ไหทองคำ ลาวไปออกรายการรู้หน้าไม่รู้ใคร พี่น้องเอ๋ย ดราม่าเรื่องสูท ลาวก็ใส่สูทสีครีมๆ เนาะ มันเป็นสูท บ่ได้เห็นซี้นเห็นหนังเด้ บ่ได้โป๊ได้เปลือยดอก แต่ว่าพอใส่ไปแล้วมันเห็นสัดเห็นส่วน มันรัดรูปนะ มันก็เห็นจุดสามเหลี่ยมชัดเจนซี้นะพี่น้องเอ๋ย มันก็เลยมีดราม่าว่า โอ้ย คือแต่งตัวจั่งซี้ บ่เหมาะสม บ่สมหวนสมควร โดยเฉพาะแม่ๆ ทั้งสายหมอลำที่เคยเห็นน้องยูกิในภาพพจน์ที่ใส่เป็นเจ้าหญิง ใส่สูทหมอลำสวยงามน่ะเนาะ มาเห็นใส่สูทนี่ โอ้ย แม่ๆ ก็แบบว่าบ่ค่อยปลื้มปานใดนะ ใส่สูทแบบนี้มันฮัดจั่งใดบุนี่นะ แม่ๆ เพิ่นก็บ่ค่อยปลื้ม พี่น้องเอ๋ย บัดนี้อาจารย์ประจักษ์ชัยก็ออกมาโพสต์เด้ โพสต์รูปนี้ แล้วก็เขียนว่า ยูกิเบาได้เบา พะนะ ยูกิเบาได้เบา พะนะว่า ยูกิก็เลยมาเม้นตอบ พอ ฮ่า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  ว่าซั่น หัวเราะกากๆ อยู่ตอนแรก ยูกิ พี่น้องเอ๋ย เพราะว่าสูทที่เขาส่งมาตอนแรกนะพี่น้อง มันเป็นสูทแบบปล่อยลงเด้ ไม่ได้เห็นสัดเห็นส่วนอะไรที่ชัดเจน ชัดเจน พอแต่มาใส่แล้วมันฮัด แล้วมันเห็นโอโมะยังไงไม่รู้อ่ะ แต่พอใส่แล้วปะเนี่ย กระแสที่ต่อต้านก็เยอะ แต่กระแสพวกผับพวกบาร์เนี่ย โอ้ย โทรมาหาอาจารย์ประจักษ์ชัยกันแตกโพกๆ อยากได้คิวน้องยูกิ อยากอันนั้น อันติดต่อน้องยูกิไปแสดง แต่อยากให้น้องยูกิใส่สูทนี้ พะนะว่า ซุมผับซุมบาร์มักเนาะ แล้วก็เลยมาโพสต์ว่า ยูกิ ไหทองคำ คิวงานเข้าแต่เช้า แต่ลูกค้าขอชุดนี้ขึ้นเวที ว่าซั่นว่า แล้วก็แจกเบอร์โทรพร้อม คิวงานเข้ารัวๆ พี่น้องเอ๋ย แล้วจนว่าลาวได้ปรับราคาใหม่ ยูกิปรับราคาใหม่ เพราะสายผับโทรมาจนสายไหม้ และขอชุดนี้ พะนะว่า โอ้ย ในขณะที่มีกระแสต่อต้าน แต่ว่ากระแสที่ชื่นชอบพวกผับพวกบาร์นี่ชอบเป็นตาหน่ายเนาะ แต่ว่าลาวก็ออกมาไลฟ์สดถ่ายคลิปขอโทษอยู่ ลาวก็บ่ได้ว่าไปตามกระแสดอก น้องยูกิก็ขอโทษ ขอโทษแม่ๆ ขอโทษเอฟซีหลายๆ ตอนนั้นมันด่วนสิไปรายการน่ะ มันด่วน เขาส่งรูปมาให้เบิ่งน่ะ ก็ว่าเป็นชุดที่ปล่อยไป มาเห็นรูปเห็นสัดเห็นส่วนนะ พอไปถึงก็ใส่เลย พะนะว่าน่ะ พอใส่แล้วมันเห็นอย่างนั้น โอ้ย หนูก็ไม่รู้จะเปลี่ยนยังไงทัน เพราะมันจะเข้ารายการแล้ว พะนะว่า หนูก็พยายามจะเอามาปกมาปิดอยู่นะ พะนะว่า แต่พอปิดเยอะมันก็เสียภาพลักษณ์ มันก็ดูมันดูเก้เก้กังๆ นะ มันก็เลยได้ปล่อยภาพบางภาพที่เห็นสามเหลี่ยมอะไรชัดเจน ก็ต้องขอโทษแม่ๆ ด้วย ขอโทษจริงๆ หนูไม่ได้ตั้งใจ ว่าซั่นว่า เพราะว่ามันฉุกเฉินไปถึงเขาจัดชุดนี่ มันมีชุดนี่ แล้วก็เลยไม่รู้ว่าจะไปหาชุดไหนมาเปลี่ยน พะนะว่า เพราะว่าตอนถ่ายรูปมามันบ่เป็นซะนี่พี่น้อง บัดไปใส่แล้วมันเป็นฮัดอุปุอิปินั่นนะ ก็ขอโทษหลายๆ ว่าซั่น น้องยูกิออกมาขอโทษแล้วพี่น้องเอ๋ย นั่นละ เว้าดราม่าสูทน้องยูกิ เพ็ญผกา เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ